আলহামদুলিল্লাহ। আজকে ঈদুল ফিতরর মুবারক সকলরে, আর দোয়া করি আল্লাহর গেছে যেন আল্লায় আপনার আমার, আমরা যেরা আস্তা মাস রোজা রাখার তৌফিক দিছইন, অউ আল্লাহর শুকরিয়া আদায় করি। আলহামদুলিল্লাহ, সবে আপনারা আলহামদুলিল্লাহ কউক্কা ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ঈদ মুবারক সকলরে। আমরা ইনো আইছি একটা স্টেডিয়ামো, বউত বড় একটা জামাত ঈদর অইবো, একলগে হাজার হাজার মানুষও পড়বা। টাওয়ার হ্যামলেটর সবচেয়ে বড় জামাত। ইখানো এক সাইডেদি আমরার বইনাইন্তরও ব্যবস্থা করা আছে, আমি দেখাইমু আস্তা ঘুরাইয়া। আমারে কেউ কইবা না যেনে সবে নমাজ পড়ইন আর মইন ভাই দেখি উবাইয়া ফটো তুলইন, মানে ক্যামেরা করইন। সো আমি জামাত পড়িলিছি 5টার সময়, লন্ডনর টাইম 5টার সময় প্রথম জামাত আমি আমার লোকাল মসজিদো পড়িলিছি। আর ইনো আইছি, আমরার প্রচুর বাঙালি, হাজার হাজার অইবা ইনো আছইন। এই জামাতটা দেখাইবার লাগি লগে থাকউক্কা, দেখতা পাররা ছোট বড় একবারে সকল বয়সর মানুষ খালি আইতে আছইন। আর খালি বাঙালি নায়, আমরার অন্য ইনো দেখতা পারবা আপনারা সব দেশর মুসলমান আইরা। ই দেশো সবচেয়ে ভালা লাগের অউ কারণে জানইন নি, আমরা বাংলাদেশে ঈদ জামাত করি খালি আমরা বাঙালি মানুষে লইয়া, কিন্তু ই দেশো জামাত করমু আমরা আস্তা ওয়ার্ল্ডর সব দেশর মানুষে লইয়া। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ কউক্কা। ঠিক। ভাইর নাম কিতা কউক্কা, বাড়ি কুন জাগা? জি। আমার নাম অইলো গিয়া হিফজুর রহমান চৌধুরী। আচ্ছা, বাড়ি কোন জাগা? তো নবীগঞ্জ পুরানগাঁও। নবীগঞ্জ, নবীগঞ্জো কেউ আছইন একটু কইবা ইনশাআল্লাহ। ইটা পুরান গাঁও কেনে, নয়া অইছে না নি? না, না, ইটা পুরান গাঁও, আছে। বহুত পুরানা গাঁও। বহুত পুরানা, মাশাআল্লাহ। আমরার লগে থাকবা। এই নমাজ আজকু মাইল এন্ড স্টেডিয়ামো এই ঈদর জামাতটা অইবো। খুব বড় আয়োজন করা অইছে, আপনারা দেখতা পাররা, এবং কন্টিনিউ মানুষ আইরা, প্রচুর জাগা রইছে। আর আশা করি আস্তাউ মাঠ একটা ভরি যিবো। আপনারা লগে থাকবা, আমি প্রথম থাকি একবারে শেষ পর্যন্ত আপনারারে দেখাইবার চেষ্টা করমু। আমি আবার কইলাই, আমার নমাজ নাই, কারণ অইলো আমি নমাজ পড়িলিছি ঈদর। আমার আমিনুর ভাই নমাজ পড়বা এবং আমি আপনারারে চতুর্দিকে ঘুরাইয়া দেখাইমু। আর লাস্টেদি থাকবা অউ কারণে, কারণ অইলো আমরা প্রচুর মানুষরে ইনো সকলরে ঈদ মোবারক কইমু। আপনারা হয়তো আপনারার অনেক কুটুম খেশ থাকতা পারইন, যারা লন্ডন আছইন, চিনতা পারইন। হয়তো আপনারা লন্ডনর বারা টাউনো হয়তো অনেক জনে দেখবা, যারা আপনারার খেশ কুটুম লন্ডন আছইন। সো আমরার লগে থাকবা, যাইবা না, যারা ফ্রি আছইন, রিমোট আতো লইবা না, চ্যানেল চেঞ্জ করবা না। সো লগে থাকউক্কা, আমরা সামনেদি যাইমু। দেখি চাইন আমার আমিনুর ভাইরে সুন্দর লাগে নি। আমিনুর ভাই, আমার করে দেউক্কা। মাইক লউক্কা, বাদে আপনে সুযোগ পাইতা না মাতবার। ওকে, মাতার সুযোগ তো আস্তা লাইফ আছে সিলেটি লন্ডনো ইনশাআল্লাহ, কিন্তু আজকুর দিন তো পাইতাম না। আজকুর দিন ইটা পাইতাম না। এর লাগিয়া কইরাম, আজকুর যে দিনটা অইলো কি one of the best দিন, বাট আজকুর দিনো সবচেয়ে বেশি মিস কররাম আমার আব্বা আম্মারে। আমার আব্বা আম্মা যারা আছইন, দোয়া করি আল্লায় আপনারারে হায়াত দিতা, আর আল্লায় সুযোগ করি দিতা আগামী বছর যাতে আমার আব্বা আম্মারে লইয়া ঈদ করতাম পারতাম ইনশাআল্লাহ। আমিন। আর আপনারা যারা এখন আমি বুঝছিলাম কইবা মিস কররা রিপন ভাইরে, কারণ অইলো গেছে বার ওটা দেখাইছিলা আপনারা রিপন ভাইরে। মাত শেষ অইছে, দিছইন না এখনো। সরি আছি। ও কমপ্লেইন আমার থাকে সকল সময়। মইন ভাই একটু অ্যাডভান্স করিলাইন তো, বা উস্তাদ তো নায়, লাগে আগে আগে অই যায়। আচ্ছা, সো, এর বাদে যেটা অইলো কি, রিপন ভাই, আপনারে মিস কররাম, বিকজ গত বছর আপনারে ও লইয়া আপনে আমি একলগে লাইভ দিছলাম। আচ্ছা। আর আজকে আপনে নাই, দোয়া করি আল্লায় আপনার মা আম্মারে লইয়া, প্লাস আমরার নতুন ভাবি, নতুন ভাবি এক ভাবিও, তানরে লইয়া ঈদ কররা, খুব আনন্দ করি করবা ইনশাআল্লাহ tomorrow. So wish you happy Eid মুবারক। আর ঈদ মুবারক আপনারা সকলরে, যারা আপনারা অখন আমরারে দেখরা, শরিক অইরা, ইটা অইলো কি mile and stadium. আসসালামু আলাইকুম। সালাম। Don't worry, let me know, like, yeah, I will. You wanna say anything to the What you want me to say? Shall I swear my is Yeah, no problem, ইনশাআল্লাহ, কউক্কা। কিতা কইতাম? নাম কউক্কা আপনার? আব্দুল্লাহ মামুন। আব্দুল্লাহ মামুন, বাড়ি কুন জাগা? বাড়িও জানতাম নি? জি, জি। আচ্ছা, পুলিশপাল, বিয়ানীবাজার। বিয়ানীবাজার। বিয়ানীবাজারে কেউ থাকলে একটু কইবা, আমরার মামুন ভাই আছইন। আর মামুন ভাই, আজকে ইনো কিতা কররা একটু কইবা নি? আইজ অইলো ঈদ জামা, ইনশাআল্লাহ। আইজ with the community, সব মিলিয়া একলগে মাঠো আমরা একলগে ঈদ করিয়ার। আচ্ছা। আর ইসলামিক রিলিফ অইলো আমরার চ্যারিটি পার্টনার, ইনশাআল্লাহ। সাহায্য করে। জি, জি, ইনশাআল্লাহ। ওকে। সো, দেখা অইবো মামুন ভাই, দেখা অইবো ইনশাআল্লাহ। ঈদ মুবারক, ঈদ মুবারক সকলরে। আসসালামু আলাইকুম। জি। লইতে পারবা? কইয়া। সালাম ভাই, ভালা আছইন? আলহামদুলিল্লাহ। এখানে কি উঠে যাইবেন আমরা? ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, অবশ্য এই অত সুন্দর একটা জাগা। এরার একটু আমি যে কথা কওয়াত আছলাম, অবশ্য আজকে অত সুন্দর একটা আয়োজন ইনো করা অইছে লন্ডন, আপনারা দেখতা পাররা ঈদর জামাত, পার্কও, স্টেডিয়াম একটা। আর আশা করি আপনারা সবে শেয়ার করিয়া অন্যরে দেখার সুযোগ করি দিবা। Thank you. ধরুকা, মাইক লউকা। الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر ولله الحمد. الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. لا حول ولا قوة إلا بالله. আপনারা অখন দেখতা পাররা, আমরা একটু উপরে আইছি, যেখান থাকি একবারে আস্তা যে দেখা যায়। আসসালামু আলাইকুম ভাই সাহেব, দেখা যায়। ওয়ালাইকুম আসসালাম, ঈদ মুবারক এভরিওয়ান। আসসালামু আলাইকুম, আলী আহমদ ভাই সাহেব। ভাই, বাড়ি কোন জায়গা? আমার বাড়ি হইছে গোলাপগঞ্জ। আচ্ছা, মাশাআল্লাহ। বুঝছেন নি? সবাইরে ঈদ মুবারক। লন্ডন যারা আছেন, বিশ্বব্যাপী হকল মুসলিমরে ঈদ মুবারক। বাংলাদেশর হকলরে প্রাণ ঢালা ঈদর শুভেচ্ছা এবং ঈদ মুবারক। মাশাআল্লাহ। বুঝছেন নি? আপনারা আমরার লাগি দোয়া করবা, প্রবাস আমরা অনেক সুন্দর ঈদ কাটাইরাম ইনশাআল্লাহ। Mile and park বহুত সুন্দর লাগের। আমরা হকল মুসলিম ভাই, বোন, সিস্টার সবে মিলিয়া ঈদ উদযাপন কররাম। আপনারা আমরার লাগি দোয়া করবা, ওলা আমরা মিলিয়া থাকতাম ইনশাআল্লাহ। ও যে সাইড দেখরা ইখানো, আর ইখানোর যে ইমামতি কররা, ইনো আমরার বাংলাদেশি ইমাম সাব, তাইন, সো, আলহামদুলিল্লাহ, আসলে রিয়েলি আমরা প্রাউড লাগে। এই যে অত বড় ঈদর জমাত যেটা অর্গানাইজ করা হইছে, এটা করা হইছে কিন্তু আমরার বাঙালি কমিউনিটির পক্ষ থাকি টাওয়ার হ্যামলেটসর যে ভাইয়াইন অকল আছইন, তারা করছইন। এটার লাগি সকলরে thank you কইতাম চাইরাম। যেন টাওয়ার হ্যামলেটসর যেরা আছইন, কাউন্সিলর যেরা আছইন, তারারে আমরার পক্ষ থাকি টাওয়ার হ্যামলেটসর কাউন্সিলর যেরা আছইন, তারারে thank you কইরাম আমরা সিলেট টু লন্ডনর পক্ষ থাকি। আপনারা যে এই লাইভর, এই নামাজ আমরার ঈদর গাত আইয়া ঈদর জামাত আমরারে পড়ার লাগি সুযোগ করি দিছইন, এটার লাগি সকল জাজাকাল্লাহ খাইরান। Also mile and স্টেডিয়ামর যেরা আছইন, আসসালামু আলাইকুম ভাই, ভালা আছইন? ঈদ মুবারক। জি, ভালা আছইন? আলহামদুলিল্লাহ। জামাত আরম্ভ অইযিবো না, ইনশাআল্লাহ। ওখান থেকে দেখা দিতে পারবো, ইনশাআল্লাহ। সো, ইনো তো নামাজও থাকবা। না, অসুবিধা না। আসসালামু আলাইকুম ভাই, একটু মাফ নাই গা। অন্য সাইডে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, আলহামদুলিল্লাহ। আব্দুল ভাই, একটু কিছু কইবা আমরা ইনশাআল্লাহ। আসসালাম। আপনার আগে যেখান কওয়াত আছলাম, আমরা কাউন্সিলর পক্ষ থাকি যেন করো, এই লাগি আমরা বাঙালি ভাই, তাইন মেইনলি ইটার লাগিয়া মানে অর্গানাইজ করো, তান মুখ থাকি কিছু ইনশাআল্লাহ। আসসালামু আলাইকুম। সিলেট টু লন্ডনের সবাই ভিউয়ার্সরে আমি খুব খুশি হইছি যে আপনারা আইতা পারছইন। আলহামদুলিল্লাহ, এই অনুষ্ঠান আমি 11 বছর আগে শুরু করছিলাম। এই প্রতি বছর আমরা এই খোলা মাঠ দেশর বেলা আমরা ঈদের জমাত পড়বার সুযোগ পাই। আমরা কাউন্সিলর থাকি, আমরা ভলান্টিয়ার পক্ষ থাকি, আমরা ঈদ in the park কমিটির পক্ষ থাকি সবাইরে আমরা পৃথিবীর বাংলাদেশে যেখানে আছইন, মুসলমান আছইন, সবার ঈদ মুবারক জানাই। আর আপনারা আইছইন, দেখাইতা পাররা যে আমরা বিলাতর মাটির মাঝে এই সুন্দরভাবে আমরা দেশর ভাবে যেন আমরা ব্রট আপ হইছি, ঈদের জমাত পড়বার সুযোগ পাইছি, এই সমান সুযোগ আমি দিলাম। আমরা সবাই লগে দোয়া করবা আর সবার ঈদ মুবারক। কই গেলা আমিনুর ভাই, আমিনুর ভাই, আমিনুর ভাই, আমিনুর ভাই, আমিনুর ভাই, কই, কই? ও, আত নাচাইরা নি মনে হয়। আহ, যে খুশি আমার ভাই। অনো দেখউকা চাইন, আপনারা কেউরে চিনইন নি? চিনলে আমারে কইবা। আমি গিয়া ঈদ মোবারক কইমু তাইরারে, আপনারার পক্ষ থাকি। আমার আতে কাঁপের জানি না কেনে, ঠান্ডা পড়ি গেছে। ঈদ মোবারক, সবে ঈদ মোবারক লেখরা, মাশাআল্লাহ। আমার ফয়সল ভাই, কিতা খবর? ও দোকা। ও আচ্ছা, এই ভাইরে তো আমি চিনরাম লাগি। ও উটের ভাই সাব, উটের। তাইনর বাচ্চারে দেখাইতাম। সো, ই আছলো এই জামাতর মানে প্রথম সাইড। আমি অনকু আপনারারে সাইডো কান্দা গইরা দেখাইবার চেষ্টা করমু। ও দোকা সামন, আমি সাইডেদি যাই একটুক। আর দেখা যার নি, সাউন্ড ক্লিয়ার আছে নি, আমারে একটুক জানাইবা। দেখতা পাররা সবে জায়নমাজ ঘর থাকি লইয়া আইছইন। ও দোকা বিছাইরা। সবর জায়নমাজ ঘর থাকি কিন্তু লইয়া লইয়া আইছইন। ইটা দেখতা পাররা, আমি চেষ্টা করমু উপরে অন্য একটা উঁচা জাগা আছে, ওখান থাকি আপনারারে এই জামাতটা দেখাইবার লাগি। তো লগে থাকউকা আমার। আর অবশ্য প্লিজ শেয়ার করবা, এই অত সুন্দর জিনিস বিশ্ব সবার গেছে পৌঁছতো গিয়া আপনারা শেয়ারর মাধ্যমে। সো অবশ্য দুজন শেয়ার করইন, তে সবে দেখতা পারবা জিনিসটা। আমি একটা জিনিস করে দি যাইরাম কেনে, কারণ অইলো গিয়া, ইনো মহিলা অকলর ব্যবস্থা করা আছে পিছন সাইডে দিয়া। সো আমি একটুক দেখাইমু। জি, বাদে আইমু। বাজু দেখাই আই। সো আমি আপনারারে ব্যাক সাইডটা একটুক দেখাই আই ওই, যেলা কইলাম যেনে ইনো খুব সুন্দর একটা ব্যবস্থা আছে আমরার বইনাইন অকলর লাগি। সো একটুক বইনাইনতর সাইডটা দেখি আই। দেখউকা কত মানুষ। ওয়াও, আমার আসলে খুব সুন্দর লাগে। আমি আসলে অনেক বছর এই জাগার গফ হুনছি, আর গেছে বছর আমরার রিপন ভাই আর আমিনুর ভাইয়ে দেখাইছলা। আজকু আলহামদুলিল্লাহ ইনো আইয়া আমার খুশি লাগের, বাট একটা মনে হয় ভুল করি দিছি আমি। আমি জামাতটা ঈদর নামাজ আগে পড়িয়া আইছিলাম, এর লাগি ই জামাত, অত বড় জামাতো শরিক অইতারলাম না, এর লাগি খারাপ লাগের। বা ইনশাআল্লাহ আগামী বছর অইমু। আর আপনারা যেরা মানে টাওয়ার হ্যামলেটর বারা থাকইন, আইতা পারবা, কারণ অইলো ইনো প্রচুর জাগা, আরো অনেক মানুষ জাগা অইবো। দেখউক্কা, ও সাইডে যদি একটুক লক্ষ্য করউক্কা আপনারা, ই সাইড অইলো গিয়া মাঝখানো বাক্কা জাগা আছে, ও দেখউক্কা পুরুষর জাগা, আর অইলো গিয়া আমরার মহিলা অকলে নামাজ পড়ার জাগা। দেখউক্কা, প্রচুর বইনাইন অকল আইছইন। আমি একটু সাইডে দিকে দেখাইমু। সো আপনারা যেরা বইনাইন তো চাইন বড় জামাতো শরিক অইতা, অবশ্য পারবা, ও দেখউক্কা ব্যবস্থা আছে ইনশাআল্লাহ। ই বছর অইছে না, আগামী ঈদো আপনারা চেষ্টা করবা। নামাজ শুরু অই গেছে, আমি একটু ও সাইডে গিয়া আরো দেখাই আই আপনারারে। ও দেখউক্কা নামাজ শুরু অইছে, সবে নামাজ পড়রা। সো এই সাইড অইলো গিয়া বইনাইন্তর, দেখউক্কা প্রচুর বইনাইন অকল আইছইন, প্রচুর মহিলা। প্রায় 500-র ধারো আপনারা ভিউয়ারে দেখরা, প্লিজ এই 500 মানষে দুজন শেয়ার করইন, বুঝছইন না নি? আমরা 5 কোটি মানষর গেছে এই সুন্দর জিনিস আমরা তুলিয়া ধরতাম পারমু। দেখউক্কা, আমরা ইংল্যান্ডর মতন জাগাত, বুঝছইন না নি, আমরার বাংলাদেশি অত বড় একটা জামাত আয়োজন করছইন। সো একটা আমরা বিশ্বরে দেখানির দরকার আছে। বাংলাদেশি যে যেখানো আছইন, এগু দেখানির দরকার আছে, যেনে সিলেটির বেটাগিরি দেশ বিদেশে আমরা কেনে কই, আর মানষে কেনে কইতা না। সো দেখতা পাররা, মাশাআল্লাহ, আমরার বইনাইন্তে প্রচুর বইনাইন। আমি তো বুঝছিলাম মনে হয় মাত্র কয়েকজন থাকবা, দেখতা পাররা। আমি চাইরো কান্দাবায়দি ঘুইরা গিয়া দেখাইমু আপনারারে। এরপরে পুরুষর হউ সাইডে দি যাইমু। ও দেখউক্কা সবে জায়নামাজ লগে করি লইয়া আইছইন। মাশাআল্লাহ, ভেরি নাইস। ও দেখউক্কা ফুসার, ফ্রাম ট্রাম সবতা লইয়া আইছইন। সো যারার ছোট বাচ্চা আছে, তারার লগে কইরা লইয়া আইতা পারবা আপনারা, সমস্যা নাই। সো আমি চাইরাম আস্তা স্টেডিয়ামটারে আমি ঘুইরা দেখাইতাম আপনারারে। আশা করি ভালা লাগের, আর প্লিজ অবশ্য শেয়ার করবা। আর কারার ভালা লাগে দেখি কউক্কা চাইন, যেরা অনকু কয়েকটা লাইক দিবা, বুঝমু আপনারা দেখরা ভালা লাগের। সো যেরার ভালা লাগের কয়েকটা লাইক দেউক্কা চাইন, দেখমু, বুঝমু আমার কষ্ট সফল অর। দেখতা পাররা। ওয়াও, আমার তো যে ফুর্তি লাগের। আইজ পর্যন্ত মনে হয় গেছে 3-4 বছর ধরি মনে হয় লাইভ কররাম, তবে ইলা ফুর্তি লাগছে না কুনু দিন। হয়তো আইজকু ঈদর দিন, এর মাঝে এত বাঙালি একলগে ঈদর জামাতো আমার লাইফর এই প্রথমবার দেখছি। আর বিশেষ করি মহিলা আছইন, মহিলার আলাদা সাইড, পুরুষর করেদি তারা একবারে, বা মহিলা দেখরাম অনেক মহিলা অকল, মহিলাও মনে হয় একত হাজার অইবা। দেখতা পাররা, মাশাআল্লাহ। তো যেরার ভালা লাগের কয়েকটা, যেরারও ভালা লাগের খালি কয়েকটা লাইক দিবা, তে বুঝমু আমার দেখানি আইজকু সার্থক অইছে, মাশাআল্লাহ। তো দেখউক্কা, প্রত্যেকটা মহিলার লগে ছোট ছোট বাচ্চাইন অকল আছইন, দেখতা পাররা। ছোট ছোট বাচ্চাইন্তে খেলাইরা, তারা তো কিছু বুঝরা না, ও দেখউক্কা। ই বাজুর সব অইলা গিয়া মহিলা, দেখউক্কা। ই বাজুর সব মহিলা, মাশাআল্লাহ, আল্লাহু আকবার, মাশাআল্লাহ। আমি একটু রুশে দেখাইলাম, কারণ অইলো নমাজ শেষ অইতে অইতে আমি চাইরাম মাঠর চাইরো কান্দা ঘুরি যিতাম, দেখরা নি? মাশাআল্লাহ। আমি পুরুষর যে অংশটা, এগুর একবারে পিছর সাইডো আছি। ওকে, ছোট ছোট বাচ্চাইন অকল আছইন। ভাইসাব অকল লেট অই গেছইন। নমাজ শেষ অওয়ার পথে এরা আইয়া জয়েন কররা। ওকে, আমি আর সামনে দিয়া যাইতে পারতাম নায়। ওকে। সো, আশা করি আপনারারে দেখাইতাম পারছি। এই যে ঈদর জামাতটা চাইরো কান্দা ঘুইরা। অনকু আমি যাইমুগি একবারে হউ সামনে দি একটা উঁচা জাগাত আছে, ওখান থাকি আপনারারে দেখাইমু। তো দেখতা পাররা। الله أكبر. الله أكبر. ই সাদা এগু দেখরাম, একলা আলাদা নামাজ পড়ের, চাইয়া চাইয়া এরার বায়। অদুকা ফ্রাম লইয়া, ফুসার লইয়া। سمع الله لمن حمده. আশা করি দেখতা পাররা নি সবে, জানরাম না আমি সুন্দর নেটওয়ার্ক আছে নি, ঠিক আছে নি, ক্লিয়ার দেখতা পাররা নি, এটুক জানাইবা প্লিজ আমারে কমেন্টর মাধ্যমে, আর নাইলে লাইক দুজিন দেইন তে বেশ করি সবে, তে বুঝমু আমি সবটা ক্লিয়ার দেখা যার। অনে একটুক দেখাইলাই, সজিদাত আছইন, দেখউক্কা কত মানুষ, মাশাআল্লাহ। এই অদুকা এক মুরব্বি চাচা চেয়ারো বইয়া নামাজ পড়রা, মাশাআল্লাহ। দেখউক্কা, অনকু সবরে দেখা যার, মাশাআল্লাহ। ওয়াও, যে সুন্দর লাগের, ওয়াও, দেখরা নি? আল্লাহু আকবার। দেখউক্কা, ইংল্যান্ডর মতন জাগাত আমরা মাশাআল্লাহ কত বড় ঈদগাহ বানাইছি, মাশাআল্লাহ। অবশ্য দোয়া করবা সবে, আর ইনশাআল্লাহ আরো 2-1 বছরর ভিতরে আস্তা ই পার্কও জাগা অইতো না। তো আমি আরো সামনে যাই, আপনারারে আরো সুন্দর করি দেখাইমু। আর নমাজ শেষ অইগেলে সবরে মাতাইবার চেষ্টা করমু। সো থাকউক্কা আপনারার লগে। দেখতা পাররা নমাজ শেষ অওয়ার পথে। ঈদ মোবারক। ভালা আছইন নি ভাইয়া? মাশাআল্লাহ, খুব সুন্দর লাগের দেখরা নি। সো, কার কিলা লাগের একটু কমেন্ট কইরা কইবা। আচ্ছা, একটা জিনিস জিকাই আপনারারে, হয়তো আমার লগে আছইন প্রায় 600 মানুষ, 600-র মাঝে কতজন মানষে ইউকে থাকি দেখরা কউক্কা চাইন, মানে লন্ডনর বারা থাকি দেখরা। আর আপনারা চাইন নি এই জমাত, আসসালামু আলাইকুম, আপনারা চাইন নি এই জমাতো নেক্সট ঈদো জয়েন অইতা? কমেন্ট করউক্কা চাইন, কে ইনশাআল্লাহ মনে করি লাউক্কা আপনারা অন্য সিটিত থাকইন, লন্ডনো নায়, আর অখান থাকি আইয়া চাইরা জয়েন অইতা। কমেন্ট করউক্কা চাইন, কার শখ জাগের অত বড় জমাতো জয়েন অইতা। আপনারা কমেন্ট করউক্কা, দেখতাম চাই আপনারা আফসোস কররা নি এই অত বড় কমেন্টো, I mean, sorry, অত বড় জামাতো জয়েন অইতা আইয়া। ওকে, সো আগে যে প্রশ্ন করছিলাম আপনারারে, যেরা ইউকে অন্য সিটিত আছইন, মানে লন্ডনর বারা আছইন, কেরার শখ লাগের যেনে এই জমাতো ইনশাআল্লাহ আপনারা আগামী বছর আইয়া, সরি, আগামী ঈদো আইয়া জয়েন অইতা, একটু কমেন্ট করবা আমারে। আপনারা দেখউক্কা চাইন, ইনো কয় হাজার মানুষ অইবো? দেখি, আপনারা কমেন্টর মাধ্যমে জানাউক্কা চাইন, ক্যামেরাত কিতা বুঝা যার, কয় হাজার মানুষ অইবো? একটু কমেন্ট করলে কইরা কইবা। এক ভাইয়ে লেখছইন, "ভাই, আপনারে দেখান।" জি, অবশ্য দেখাইমু, আপনারা লগে থাকউক্কা। আমি চাইরাম জামাতর ঘুরিয়া দেখাইতাম, আমারে দেখাইছি অনেক, অনেক বইল। আপনারা একটু কমেন্ট করবা যেনে এই জামাতো কতজন মানুষ অইবা, মহিলা এবং পুরুষ লাগাইয়া। স্টেডিয়াম, 8000। ওকে, সো আপনারা কমেন্ট করছইন নি জানি না, বাট যে অর্গানাইজার, যে আমরার কাউন্সিলর ভাই, তাইন কইছইন অ্যাবাউট, ওকে, সামির আহমদ ভাইয়ে 10,000 লেখছইন। ওকে, কান্দা চাই আছইন আপনে। অ্যাবাউট 8000 মানুষ, 8000 মানষে একলগে এই ঈদর জামাত ইংল্যান্ডর মতন জাগাত আমরা পালন করতাম পারি। সো আমার এক ভাইয়ে লেখছইন 3 থাকি 4 হাজার, না ভাই, প্রায় 8000 মানুষ, 8000 মানুষে আজকু এই জামাত স্টেপনি স্টেডিয়ামো আছইন। আর ইনশাল্লাহ ভবিষ্যতে আস্তা এই স্টেডিয়াম ভরি যিতা ইনশাল্লাহ। আমি সবাইরে দাওয়াত কররাম ইনশাল্লাহ। আপনারা যেরা মানে লন্ডনর বারা আছইন অন্য অন্য সিটিত, অবশ্য এই জামাতো ভবিষ্যতে আইবা, জয়েন অইবা, অবশ্য অনেক আনন্দ পাইবা, কারণ অইলো কত বড় জামাত টের পাইরানি। সবেউ বড় বড় জামাত পড়তা চাইন। আর লন্ডন জানইন যত মসজিদ আছে, তিনটা, চাইরটা, পাঁচটা জামাত অয়, কারণ অইলো মসজিদো জাগা অয় না করি। আর ইকানো দুদিন আইন, আমার গেছে লাগের, মনে হয় দুদিন ইনো 8000 মানুষ থাকইন, মনে হয় ডাবল মানষে পড়তা পারবা। ভাই, 8000 কইলা না নি ভাই সাহেব? আলহামদুলিল্লাহ, আমরা যে আন্দাজ করিয়া যে কররাম, জি। 8000, কারণ মহিলা ইফিরে আরো বেশি আইছইন। সো আমরা অবশ্য আমরা সিকিউরিটি তারা যে কাউন্ট করে, আমরা ফাইনাল রেজাল্ট পাইমু, বাট আন্দাজ করি আমি কইরাম যে 8000-র বেশি মাশাআল্লাহ ইফিরা আইছইন। আর আমরা অখানো দাওয়াত দিরাম, যেরা লন্ডনর বারা সিটি অকলো আছইন, ইনশাআল্লাহ ভবিষ্যতে এই ফিল্ড, এই মাঠ আস্তা ভরি যিতো। আপনে তারার উদ্দেশ্যে কিতা কইবা? ইনশাআল্লাহ আমরা জানি যে আমরা আরো 11 বছর ধরি আমরা কররাম, আমরা এখন দেখা অন্য টাউন অকলে সমান যে সিস্টেম করছইন, আমরা খুশি অইছি। বাট আমরা টাওয়ার হ্যামলেটর যে বাংলাপাড়া যেখানো কই আমরা, আশেপাশে থাকলে আমরা এইটাত অনুরোধ করি যে লাগা লাগা ছোট ছোট মসজিদর না করিয়া এই জামাতো এই মাঠো আইলে আমরা একটা সুন্দর লাগবো ইনশাআল্লাহ। তে আগামী ঈদর, এই বকরা ঈদো আমরা দাওয়াত রাখলো, এই আশেপাশে টাওয়ার হ্যামলেটর যারা আছইন, আমরা ঈদ mile and stadium আপনার লগে শরিক অইবা ইনশাআল্লাহ। ইনশাআল্লাহ, আগামী বছর অনেক বেশি thank you, আপনারা সবাই। ডাবল অইবা। Thank you, আসসালামু আলাইকুম। আসসালামু আলাইকুম everyone. London cricket লিগের পক্ষ থেকে সকলকে জানাচ্ছি ঈদের শুভেচ্ছা, সবাইকে ঈদ মোবারক। আমরা পবিত্র রমজান মাসে আমরা যে ভালো প্র্যাকটিসগুলো করেছি, এটা যেন আমরা সারা বছরই অব্যাহত রাখি এবং ভালো ভালো কাজগুলো আমরা সবসময় করি, সেই আহ্বান সবাইকে জানাবো এবং সকলকে ধন্যবাদ আবারও। লন্ডন ক্রিকেট লিগের পক্ষ থেকে আবারও ঈদ মোবারক জানিয়ে আমি বিদায় নিচ্ছি। ধন্যবাদ, thank you. কে কই থাকি দেখরা একটু কমেন্ট কইরা জানাইবা, আমরা খুশি অইমু। জাস্ট যে সিটিতেও থাকইন অথবা মানে যে দেশো থাকইন কমেন্ট কইরা জানাইবা। ঈদ মোবারক লেখছইন, আরো এক ভাইয়ে মৌলভীবাজার লেখছইন। আপনারা আর কে কোন দেশ থাকি দেখরা এই ঈদর জামাত London mile and স্টেডিয়ামো? আপনারা live, please comment কইরা জানাইবা। অউ দেখউক্কা আমরার ঠিক নিচে আরো অনেক ভাইয়াইন অখান থাকি নামাজ পড়ছইন। সবাইকে ঈদ মুবারক জানাই। নামটা জানতে পারিনি ভাই? মারুফ আহমদ। দেশর বাড়ি? দেশর বাড়ি গোয়াইনঘাট, সিলেট পড়ছে। গোয়াইনঘাট, সিলেট। জি। তো গোয়াইনঘাটর কেউ থাকলে আমরারে অবশ্য কমেন্ট করবা। ভাই, এ সেলফি তুলতা, তুললাউক্কা। দেখা যার নি আমারে? আমি একটু আন্দাইর, নাও দেখা যাইতে পারে। মাশাআল্লাহ, দেখা যার। দোয়া শেষ অই যার, এরপরে মানষর যাওয়ার পালা দেখবা, গলা মিলানির পালা দেখবা। আমি গলা মিলানির পালা দেখার লাগি বার চাইরাম। আমিন, আমিন, আমিন। অউ দেখউক্কা, সকল রেডি, সকল রেডি। দেখউক্কা, সকল রেডি। মাতবা নি কিচ্ছু, একটা মিনিট, একটা মিনিট। অউ বাজুটা দেখাইলাই, শেষ অই যিবো ভিড়। অনকু কুল্লাকুল্লি আরম্ভ অইবো, বাজুটা দেখাইলাই। থাকউক্কা আপনে, আছইন তো? কেউ তো কি গলা মিলাইন না? গলা মিলাইন নি একজন দেখরা নি? আমরার দেশর লাগে ই সুন্দর নায়। আমি তো কই, দেশো বেশি তো। কেউ বাইরে তো চিনি। যে চশমা লাগাইছইন নামাজো, মাশাআল্লাহ। সব দেখি যাইরা গি, কেউ তো আমি দেখলাম না গলাগলি করতে। আলহামদুলিল্লাহ, খুব ভালা লাগে, বাট দেশো খুব বেশি মিস করি। আমি দেশো বড় অইয়া আইছি, আসলে দেশো তো আমরাও বড় অইছি। জি, এর লাগি দেশর ঈদটা বেশি মিস করি প্রত্যেক বছর। ইনো প্রথমবার পড়লা না আরো পড়ছো? না, ইনো পড়ছি আমি 3-4 বছর ধরি ইনো পড়ি। 4 বছর ধরি। আলহামদুলিল্লাহ, ইনো ভালা, ই বছর বেশি মানুষ, যত দিন যাইরা অত মানুষ বেশি অর। বাংলাদেশ, সিলেট, মৌলভীবাজার। মৌলভীবাজার বাড়ি। জি। ঈদ মুবারক কইলাউক্কা ইনশাআল্লাহ। ঈদ মুবারক, ঈদ মুবারক। এভরিওয়ান, ঈদ মুবারক। জাযাকাল্লাহ। নাম কিতা কইবা নি? ঈদ মুবারক ভাই, আমার নাম ইলিয়াস আহমদ। ভাই, নাম? না, আমার ঈদ মুবারক কই আর আমি আচ্ছা, ওকে। আমার নাম ইলিয়াস। ঈদ মুবারক কইরা, নাম ইলিয়াস তো কিন্তু ভাই। ও। তে বাড়ি কোন জায়গা, দেশর বাড়ি? বাড়ি ভাই বড়লেখাত। বড়লেখাত। আমার মইনুদ্দিন ভাই নানা বাড়ির মানুষ, গালাত। ও, সরি, সরি, নানা বাড়ির মানুষ ভালা আছইন। জি। না, হউর বাড়ির মানুষ অইলে মানষে বেশি এনজয় করা। নানা বাড়ির মানুষ তো মায়ার মানুষ। আজকে সবচেয়ে ভালা লাগলো যে এখানো আমি পয়লাউ আইছি, mile and park. First time আইছি। আসলে খুব হাজার হাজার মানুষ যে আমরা একত্রিত অইয়া নামাজ আদায় করছি। আমার নাম মোহাম্মদ আলী। মোহাম্মদ আলী, বাড়ি কোন জায়গা? বাড়ি বড়লেখাত। আচ্ছা, বাংলাদেশের বাড়ি। ঈদ মুবারক। সকলরে ঈদ মুবারক। ইনশাআল্লাহ। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। Thank you. আপনারে সুন্দর লাগের নি? ভাইসাবরে সুন্দর লাগবো, ভাইসাব ইনো লাগে একটা মেডেল লাগাইয়া আইছইন, কিন্তু সোনার নায় মনে হয়। সুন্দর লাগবো। মাশাআল্লাহ। এগু স্পেশাল গিফট। ওকে। আপনারা অনেকে তান পিছে নামাজ পড়ছইন, দারুল উম্মাহ মসজিদর তারাবি নামাজ পড়াইছইন আমরার শেখে, খুব সুন্দর পড়া, কিন্তু অত ফেস দেখছইন না। আজকে ফেস দেখছইন আমরা সিলেট টু লন্ডন ভাইজ। চোখ তো দেখতা পারলা না, চশমা লাগাই। ও, ঠিক আছে। তো শেখ, জাযাকাল্লাহ খাইরান, আপনে আমরার লাগি সবর লাগি দোয়া করবা। বারাকাল্লাহ। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম। ইলিয়াস আহমেদ। ইলিয়াস আহমদ। জি। বাড়ি কোন জায়গাত ভাই? বা উসমানীনগর, উমরপুর, হিজলশাহ। মাশাআল্লাহ, ঈদ মুবারক কইলাউক্কা। ঈদ মুবারক টু এভরিওয়ান। ইনশাআল্লাহ। আসসালামু আলাইকুম। আসসালাম। ভাই সাহেব, কইলাউক্কা ঈদ মুবারক। ঈদ মুবারক এভরিওয়ান। ঈদ মুবারক। ভাই, নাম কউক্কা, বাড়ি কোন? ভাই, আমার নাম মুস্তাক, বাড়ি বিশ্বনাথ। বিশ্বনাথ। ঈদ মুবারক কইলাউক্কা। ঈদ মুবারক সবাইকে। জাযাকাল্লাহ খাইরান। আমার নাম নুমান কামালি, বাড়ি জগন্নাথপুর সারপাড়া। মাশাআল্লাহ। ঈদ মুবারক এভরিওয়ান। মাশাআল্লাহ। আসসালামু আলাইকুম। ভাই সাহেব, কইলাউক্কা। হ্যালো, আসসালামু আলাইকুম। আমার নাম রফিকুল ইসলাম হিরণ, আমার বাড়ি জগন্নাথপুর। ঈদ মুবারক সবাইকে। ওকে, ভাই সাহেব, নাম কউক্কা? ঈদ মুবারক, আমার নাম হেলাল আহমদ, বাড়ি সিলেট খোলাপাড়া। মাশাআল্লাহ, দেখছইন নি, কত ভালা লাগে। ঈদ মুবারক। কুলাকুলি করো, সবর কুলাকুলি উঠে, ভাই সাহেব, কুলাকুলি বলে একটু তুলতা, বুঝছেন? দেখো কাছে ভাই, সর কুলাকুলি ঠিক আছে নি? কিন্তু ফেক না, কিন্তু রিয়েল কুলাকুলি। এনিওয়ে, জাযাকাল্লাহ খাইরান। ওকে। পাঞ্জাবি বাজার আর তকি বাজারও দেখা হইছে। দেখা হইছিল না নি? আমি তো ভুলি গেছি। ভাই সাহেব দেখা হইছিল কাইল মনে হয়, কুনানো দেখছি, দেখছি লাগে। ও আচ্ছা, আমরা সালাম আলাইকুম। দেখছিলাম। ভাই সাহেব, বাড়ি কোন জায়গা? আমরা সিলেট টু লন্ডন ও ভিউয়ার্স সকল দেশে বিদেশে যেন আছইন, সবরে ঈদ মুবারক। সম্মানিত ভিউয়ার্স, আপনারা আজকে ঈদর দিনও আমরা খুব আনন্দ করলাম। আজকে ঈদর দিনও আমরা আজকে এক মাস রমজান রাখার, রোজা রাখার পরে আজকে ঈদ করছি সবাই জামাতের সাহায্যে মাধ্যমে। আর আমরা সবার কাছে অনুরোধ করমু, আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। আর সিলেট লন্ডন সব ভাইয়াদের কইয়া শেয়ার করিয়া আমরা সবরে দেখার সুযোগ করে দিবা, আমরা অত সুন্দর জামাতরে। তে ভালা থাকবা আপনারা সবে, মাতইব ইনশাআল্লাহ। আসসালামু আলাইকুম। ভাই সাহেব, বাড়ি কোন জায়গা? বাড়ি কুচাই। কুচাই। জি, জি। আচ্ছা, সিলেট কুচাই। খালি কুচাই নি আপনারা, না বাড়ির জায়গার নামও কুচাই? কুচাই। ও মাশাআল্লাহ, খালি কুচাই না, জায়গার নাম কুচাই। আজকে যেরাও লাইভ দেখছইন, এই অত সুন্দর, অত বড় জামাত, আমার অউ ভাইরে লাগি সবে দোয়া করবা। আমরারে গাড়ি রাখবার জাগা দেওনে, তাইনর একবারে ঘরর সামনে। সামনে। না, না, ভিতরে নায়। সামনে জাগা দেওনে আমরা এই অত সুন্দর জিনিসটা দেখতে পারছি। সবে দোয়া করবা। ভাই সাহেব, আপনে যে পারমিট আজকে আমরারে দিছইন, আর দেওয়া লাগবো নি বেক না? না, দেওয়া লাগতো না, আমি একবারে দিলাইছি। সিলেট লন্ডন সকলর লাগি একবারে দিলাইছইন। একবারে দিলাইছি। ওকে, কবির ভাই, ভাই নাম কিতা কউক্কা? আমার নাম কবির আহমদ চৌধুরী। বাড়ি কোন জায়গা? আমার বাড়ি ছাতক দেওয়া গনিপুর। আমি জানি হকলে দেখরা, দেশ থাকি, দেশ বিদেশ থাকি তারা দেখরা। সিলেট টু লন্ডন, আমরা আস্তা ওয়ার্ল্ড ওয়াইড বিশ্ব জুড়ে এটা জনপ্রিয় একটা channel, Facebook page. আপনারা দেখরা, আপনারা লন্ডনের পক্ষ থাকি ঈদ মুবারক। আর আমরা ঈদ in the park কমিটিত আমি আছি। আমরা প্রত্যেক বছর ঈদ ইন the পার্কে ঈদের জামাত আয়োজন করে। শর্ট করে কিন্তু। শর্ট করে। আসসালামু আলাইকুম, আমার নাম মইনুল হক শামীম। বাড়ি? বাড়ি রানীগঞ্জ, জগন্নাথপুর। একটা গজল যাক। আলহামদুলিল্লাহ। অনেক অসংখ্য ধন্যবাদ। জি। অমন রমজানের ওই রোজার শেষে এলো খুশির ঈদ। রমজানের ওই রোজার শেষে এলো খুশির ঈদ। তুই আপনাকে সব বিলিয়ে দে সব আসমানি তাগিদ। অমন রমজানের ওই রোজার শেষে এলো খুশির ঈদ। তোর সোনা দানা বালা খানা সব রাহে লিল্লাহ। তোর সোনা দানা বালা খানা সব রাহে লিল্লাহ। দে জাকাত মুর্দা মুসলিমের আজ ভাঙাইতে নিত। দে জাকাত মুর্দা মুসলিমের আজ ভাঙাইতে নিত। অমন রমজানের ওই রোজার শেষে এলো খুশির ঈদ। অমন রমজানের ওই রোজার শেষে এলো খুশির ঈদ। জাযাকাল্লাহ। মাশাআল্লাহ, তাকবীর। পার্কে লন্ডনে সবাই একত্রিত হওয়ার জন্য সবাইকে ঈদ মুবারক। What's your name? Yusuf. Yusuf, how old are you, Yusuf? 9. What are you gonna say to the viewers? I'm gonna say Eid Mubarak to everyone in the countries watching on telly. Eid Mubarak. আসসালামু আলাইকুম, আমার নাম ফরিদ আলী, বাড়ি বড়লেখা থানা, মৌলভীবাজার ডিস্ট্রিক্ট, কাড়লতলি ইউনিয়ন। মাশাআল্লাহ। ঈদ মুবারক। আমার নাম নুনু মোহাম্মদ শেখ, বাড়ি গোলাপগঞ্জ, মাইল এন্ড স্টেডিয়াম। সকল প্রবাসী অকলরে ঈদ মুবারক জানাইলাম। ভাই সাহেব, এই একটু ডিফারেন্ট কালারর পাঞ্জাবি লাগে, একটু কোয়েশ্চনটা করুন ভাই সাহেব, আপনার ই লালে লাল বাবা সাজে লাল, ফোকাসের নাম কিতা? আমার নাম আশিকুল ইসলাম আশিক। আচ্ছা, বাড়ি কোথায়? বাড়ি ছাতক উপজেলার সিংসাপুর ইউনিয়নে। মাশাআল্লাহ। আজকে আমরা এক মাস সিয়াম সাধনার পর আজকে হাজার হাজার মুসল্লিদের উপস্থিতিতে আচ্ছা, আপনার কাছে কোয়েশ্চন লাগি, ঈদ মুবারক। কালারর পাঞ্জাবিটা হইলা কই? এটা এবার আমি 2 সপ্তাহ আগে বাংলাদেশ থাকি আইছি, 2 সপ্তাহ আগে বাংলাদেশ থাকি আইছি, ঈদের কেনাকাটা কইরা। ঈদের আসসালামু আলাইকুম। ঈদ মুবারক। ঈদ মুবারক। নাম আর বাড়ি? বাড়ি আব্দুল মুকিত, আব্দুল মুকিত। বাড়ি কোন জায়গা? জগন্নাথপুর। সিলেটি, ওকে। আসসালামু আলাইকুম। তোমার নাম কিতা? আসসালামু আলাইকুম। রিফাত খান। বাড়ি কোনানো? বড়লেখা। বড়লেখা, মাশাআল্লাহ, নানা বাড়ির মানুষ আপনার। ঈদ মুবারক কইলাও। ঈদ মুবারক। আসসালামু আলাইকুম। কিতা খবর? কিতা খবর? ভালা আছইন? আপনি আছইন নি? কিতা কই সিলেটি পারতা না? আপনি আমার লাইন পারতা না, ইনশাআল্লাহ। সুবহানাল্লাহ। এখন আমার বাড়ি একটু কইবা ইনশাআল্লাহ কোন জায়গা? বাড়ি না, দৌলতখানা যেখানে হোক না কেন, আমরা সবাই সিলেটি। আমরা সবাই সিলেটি। তাকবীর! আল্লাহু আকবার! ঈদ মুবারক। সিলেট হইল গিয়া, that's our foundation. মাশাআল্লাহ। শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহি এখানে গেছিল, আল্লাহ রাব্বুল আলামিন হেদায়েত করছে, আমরা অত্যন্ত খুশি হয়েছি। আলহামদুলিল্লাহ। আজকে ঈদের দিনে আমাদের সব ভাই বোনদেরকে আমরা সালাম জানাই এবং সবাইকে ঈদের শুভেচ্ছা। শুভেচ্ছা জানাই। রমজান মাসে আমরা অনেক ভালো কাজ করছি, এগুলো আমরা রমজানের পরে আমরা কন্টিনিউ করি। আমরা এই মাসে, শাওয়াল মাসে ছয়টা রোজা রাখি, নিয়মিত জামাতে গিয়ে নামাজ আদায় করি সারা বছর। আমরা সারা বছর দান খয়রাত করি এবং আমাদের আচরণটা, বিহেভিয়ারটা যেন বেটার হয়। রমজানে যেমন ভালো বিহেভ করছি, রমজানের পরেও যেন আমাদের ঘরে বাহিরে, আমাদের হাজব্যান্ড ওয়াইফ, ছেলে মেয়ে, নেইবার এবং আমাদের নেইবারহুড আর আমাদের ওয়ার্ক প্লেস, যেখানে আমরা কাজ করি, সব জায়গায় যেন ভালো বিহেভিয়ার আমরা করি। আল্লাহর নবী বলেন, তারা হলো ভালো মানুষ, যাদের বিহেভিয়ার ভালো, আচরণ ভালো। এই জন্য সবাইকে আমি উৎসাহ দেই যে রমজান শেষ হওয়ার পরেও রমজানের শিক্ষা যেন আমাদের মধ্যে থাকে। সবাইকে ঈদ মোবারক। আপনার কাছে আমি একটা জিনিস জিগাইতাম চাইরাম, আপনারে কিন্তু কয়েক লাখ মানষে দেখবা। সো, আপনে খুতবার মাঝে ইংলিশ এক কথা কইছইন, যে এক বইনে ফোন করছিলা, তাইন চাইরা রমজান আস্তা বছর যাইবো। অগু তো আমরা সিলেটি একটু কইবা ইনশাআল্লাহ। এক বোন ফোন করিয়া কইন যে, "হুজুর, আল্লাহর কাছে দোয়া করি, রমজান সারা বছর অইলে ভালা আছিল।" আমি, "বোন, কিতা অইছে?" কয় যে, "অসুবিধা অইলো গিয়া, রমজান আইলেও আমার সাবের তার মিজাজ আলহামদুলিল্লাহ কন্ট্রোল।" সাব হাজব্যান্ড। আমার সাবের কইছইন তাইন, আমার অরিজিনাল ল্যাঙ্গুয়েজ কওয়া লাগে। আমার সাবের মিজাজ কন্ট্রোল, কোনো সময় কমপ্লেইন করইন না। রমজানর বারা এটা লবণ অইছে না, এটা অইছে না, মরিচ অইছে না, এটা নাই, ওটা নাই, কত লাহান কমপ্লেইন। কিন্তু রমজানের মাঝে কোনো কমপ্লেইন নাই। সারা বছর যদি রোজা অইতো, তো ফ্যামিলির মাঝে কোনো কমপ্লেইন আছিল না। So beautiful. এলোকে বোন চাইন সারা বছর রোজা অইতো। মনে হয় লাগে ও বইনও দেখরা কিন্তু। না, আল্লায় জানে, অইবো হয়তো বা, ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। বারাকাল্লাহু ফিক, জাযাকাল্লাহ। শুকরান, শুকরান। আসসালামু আলাইকুম। আর কিছু কইতা ইনশাআল্লাহ। আসসালামু আলাইকুম, বাইরে একটা জিগাইলাই। বাইরে জিগাইলাই। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ঈদ মুবারক ভাই। ঈদ মুবারক। ভালা আছইন নি? জি। নাম কিতা ভাই? টিপু আহমেদ। বাইরে গোলাগুলি কইলে, কইছি। ভাই, বাড়ি কোন জায়গা? গোলাপগঞ্জ। গোলাপগঞ্জ। আপনার সবর লাগে ঈদর কাপড়, আপনার কাছে লাগে একটু ডিফারেন্ট। একটু কইবা নি কিতা লাগে? আপনার সিকিউরিটি লাগে। সুবহানাল্লাহ। দেখলেন ভাই, এনতে আমরা ভাই আছে, যে ভাই, ইনশাআল্লাহ। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। নাম কিতা ভাই? আবু বকর। আবু বকর। বাড়ি কোন জায়গা? গোলাপগঞ্জ। গোলাপগঞ্জ। আচ্ছা, ওকে, গোলাপগঞ্জ। আপনারা একটু কইবা নি আমরারে, আপনার ডিফারেন্ট ড্রেস কিতার লাগিয়া, কিতা সিকিউরিটি দেরা একটু কইবা নি, প্লিজ? আমরা আপনার পার্কর যে মুসল্লিয়ান, মুসল্লি সবরে আমরা সিকিউরিটি করার লাগি। এটা কার পক্ষ থাকি আবার? এটা জেএফআরএস কাউন্সিলর পক্ষ থাকি। কাউন্সিলর পক্ষ থাকি, আলহামদুলিল্লাহ। যারা ইভেন্ট ম্যানেজমেন্ট করছে তারা। সুবহানাল্লাহ। চিন্তা করি দেখো, আমরা নমাজ যাতে শান্তিতে পড়তাম পারি করিয়া, আমরা ভাইয়াইন্তরে দিয়া এখানে আমরা যে সিকিউরিটি দের, আলহামদুলিল্লাহ। আপনার কাছে কিলান ফিলিং লাগের যে আপনি এই জিনিসটা দিতা পারছইন, আমরা যে নমাজ শান্তিতে পড়তাম পারছি? আমরা এভরি ইয়ার একটা করি, বাট খুব ভালা লাগে। অন্য জব করি আমরা, বাট একটা কিলা লাগে, একটা ফিল। আপনি যদি আমরার লগে যদি করতা পারেন কোনো, তো বুঝতা পারবেন। সুবহানাল্লাহ। একটা ফিলিং খুব বেটার। গোলাপগঞ্জর মানুষ অইয়া, ওখানে জিতিছে আর গোলাপগঞ্জ সিলেটর মাঝে। আল্লাহু আকবার। সিকিউরিটি গোলাপগঞ্জ। আমি আরো গোলাপগঞ্জ। মাশাআল্লাহ। এর লাগি গোলাপগঞ্জ অইছে। ভিউয়ার্স সকলরে কইয়ার সবসময় ওপেন মাঠো, next time, last year থাকি ইয়ারর মানুষ বেশি অইছে আমরা। মাশাআল্লাহ। এবং আগামীতে আরো বেশি আইতা, খোলা মাঠো নামাজ পড়তা। আর mile and stadium তো আমরা যারা টাওয়ার হ্যামলেটসো আছি, সবাই যাতে ঠিক আছে, যারা লোকাল মসজিদো যাইতা, বাট পার্কো হুরুতা লইয়া আইলে, বাট বিভিন্ন ধরনর সাইডে, তারা বইনাইন আইছইন। কোনো ইনসিডেন্ট কিছু অইছে না? না, অইছে না। এখন আজ পর্যন্ত অইছে না। লাস্ট আমরা 5 ইয়ার্স ধরে করি আর আজ পর্যন্ত কোনো ইনসিডেন্ট অইছে না। ওকে ভাই। জাযাকাল্লাহ খাইরান, nice to see you guys. Bake দোয়া, আল্লাহ জাযা দেউক আপনারারে। আমরা আচ্ছা। ভাই সাহেব, আলহামদুলিল্লাহ। Eid Mubarak to everyone and have a lovely day. মাশাআল্লাহ। Have a lovely to you, brother. ওকে, জাযাকাল্লাহ খাইরান। সালাম ভাই, কিতা কইতা আছলা, কইলো। আসসালামু আলাইকুম। ভাই সাহেব, পয়লাও আমি কইতাম যে আমার নাম মইনুল ইসলাম, আমি গোলাপগঞ্জ হেল্পিং হ্যান্ডসর লগে আছি মোটামুটি, হেল্পিং হ্যান্ডসর সদস্য। এখন আমি কইতাম চাইয়ার যে গোলাপগঞ্জ হেল্পিং হ্যান্ডসর পক্ষ থাকি আমরা গোলাপগঞ্জর যত আছইন সবরে ঈদর শুভেচ্ছা, ঈদ মুবারক। আর পাশাপাশি আমরার যেন বাঙালি যত জাগাত আছইন বা মুসলমান যত জাগাত, সব সারা মুসলিম উম্মারে জানাইয়ার ঈদ মুবারক। ধন্যবাদ। জাযাকাল্লাহ খাইরান। Thank you আপনারা সকলরে। ইনশাআল্লাহ। চাচা লগে একটু দেখাইলে। আসসালামু আলাইকুম। ইয়া, চাচা, ভালা আছইন নি? ভালা আছইন নি? আলহামদুলিল্লাহ, চাচা। আলহামদুলিল্লাহ। তাকাব্বালাল্লাহু মিন্না। Thank you, বাবা। লাইভ চলের নি? জি, চাচা, খুব কাছে নন কিতা কইতে। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া। চাচা, বাড়ি কোন জায়গা? খুব ব্যস্ত। আমার বাড়ি তো মৌলভীবাজার। লেকিন সবাই দেখতে পারবা অনেক। আলহামদুলিল্লাহ, আমি কে এম আবু তাহের চৌধুরী, মৌলভীবাজার বাড়ি। আমার লগে আছইন বীর মুক্তিযোদ্ধা জনাব মোহাম্মদ মোস্তফা সাহেব। আলহামদুলিল্লাহ, আজকে আমরা প্রায় 5000-র উপরে আছে, টাওয়ার হ্যামলেটস এবং আশপাশের মুসলমান অকল আমরা সবাই, আমরা ছেলে মেয়ে নর নারী, আমার লগে আছইন বিশিষ্ট কমিটির জনাব হাজী হাবিব সাহেব। আমরা সবাই আলহামদুলিল্লাহ আজকে জামাতে নামাজ পড়ছি, ঈদের জামাত অত্যন্ত সুন্দরভাবে, আল্লাহর খাস মেহেরবানি। আলহামদুলিল্লাহ। মেঘ আইর আইর কইও আলহামদুলিল্লাহ আইছে না, এটা আল্লাহর খাস মেহের দয়া। আমার বাড়ি ফেঞ্চুগঞ্জ, গ্রামর নাম দিনপুর। নরমালি আমি তো ফ্রান্সর মানুষ, দীর্ঘদিন ফ্রান্সো আছলাম। তো বিশেষ করি ফ্রান্সর সকলরে আমি ঈদ মুবারক কই, আর বাংলাদেশর সকলরে ঈদ মুবারক। আর সবচেয়ে বেশি অইলো গিয়া যে আপনারা যে দেশর বিদেশর আনাচে কানাচে যে সিলেট টু লন্ডনর এই টিম আপনারা যে কাম কররা আর কি, আমরা অনেক কিছু দেখি, এটা আমরার লাগি আপনারা আপনারারে ধন্যবাদ জানাই, কৃতজ্ঞতার সহিত ধন্যবাদ, যেটা আমরা দেখতাম চাই না, যেন আপনার কুলাউড়ার ইয়র দেখি, আমরা গাং দেখি, খাল দেখি, বিল দেখি, মাছ মারা দেখি, সবটা দেখি, এবং গরিব দুঃখী অকলর যারা অসহায় মানুষ, তারার লাগিও আপনারা কাম কররা, এর জেজা আল্লাহ রাব্বুল আলামিনে আপনারারে দিবা। আর সবচেয়ে বড় বালা লাগের আপনারা যে ইনো যে একটা অর্গানাইজ করা হইছে টাওয়ার হ্যামলেটর, আমরার যারা মুসলমান ভাইয়েরা অর্গানাইজ করছেন, তারারে ধন্যবাদ জানাই। আর আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই, ভাই, নাম, বাড়ি কোন জায়গা থেকে? আমার নাম ওবায়দুর রহমান জুহেদ, আমার দেশের বাড়ি দক্ষিণ সুরমা উপজেলা লালাবাজারস্থ জাফরাবাদ গ্রামো। দেশ বিদেশর যে জন আছইন সবাইরে আমি ঈদ মুবারক। আর লন্ডন টু সিলেটরে আমি ধন্যবাদ জানাইরাম, তারার পেজ দেখি, লাইক করি, আর নবীন ভাইরে চিনরাম। আর আমি তারার কইছইন কেনে আপনে, এখন বুঝলাম না। কার? আর সবর। ইগো আমরার। আমরা, আমরার সবর। আমরা সবর গর্ব এটা দেখি। তো সবশেষে আমি কইমু আর কি যে ঈদ সবার জীবনে নিয়ে আসুক অনাবিল সুখ, শান্তি এবং সমৃদ্ধি। ধন্যবাদ। জাযাকাল্লাহ খাইর। আসসালামু আলাইকুম ভাই, নাম কউক্কা, বাড়ি? আসসালামু আলাইকুম, আমার নাম হইল আব্দুল মালিক, আমার বাড়ি বড়লেখা। আসসালামু আলাইকুম, আমার নাম রুহুল আমিন, আমার বাড়ি সুনামগঞ্জ। আচ্ছা। এই ঈদ উল ফিতরের আমাদের এখানের যা মুসলমান আছেন দেশ বিদেশ সবাইকে ঈদ মুবারক। আসসালামু আলাইকুম। আমরা London tower Hamlet, আমরা স্টেডিয়ামে আজকে আমরা সারা মুসলমান ভাই আমরা একত্রিতভাবে আজ 15-16 হাজার মানষে আমরা বাঙালি কমিটি একত্রিতভাবে আমরা ঈদের জামাত পড়ছি। আমরা সবার গেছে যারা আমরা লাইভ দেখরা, ইনশাল্লাহ আমরা বাংলাদেশের সব যারা ভাই বোন আছে, কালকে আপনারার ঈদ, সবার গেছে ঈদ মোবারক। আজকাল আমরা ঈদ হইছে, ঈদ মোবারক। ইনশাল্লাহ। আমার নাম আখলাকুর রহমান, আমার বাড়ি বিশ্বনাথ থানার দশঘর ইউনিয়নের কাশিমপুর গ্রামে। আচ্ছা, আপনারা তো এটা অর্গানাইজ, আপনি এখানে সেক্রেটারি, আমি যতক্ষণ জানছি। জি। জি, জি, ইনশাআল্লাহ। তো একটু কইবা নি, আমরা যেটা ভিউয়ার্স অকলে দেখরা, কয়েক লাখ মানষে দেখরা আর দেখবাও তারা। দীর্ঘ 11 বছর থেকে আমরা ঈদ in the park কমিটির পক্ষ থেকে ঈদের জমাতের আয়োজন করে আসছি। সিলেটে। জি, আমরা সব সিলেটি বলি না। আচ্ছা। সিলেট আলি আচ্ছা, ঠিক আছে, অসুবিধা নাই। গত 11 বছর থাকি আমরা মাইল এন্ড স্টেডিয়ামও প্রথমে আমরা স্টেপনি গ্রিন পার্কে আমরা শুরু করছিলাম 11 বছর আগে ঈদের জমাত। দীর্ঘদিন ওখানে ঈদের জমাত করার পরে আমরা পরবর্তীতে আমরা সিকিউরিটির লাগি আমরা মাইল এন্ড স্টেডিয়ামও আমরা আইছি। আমরা এখানেও সিকিউরিটির খুব ভালো সুবিধা এবং আমরা আরও অন্যান্য সুবিধার কারণে আমরা মাইল এন্ড স্টেডিয়ামে আইছি। আর আমরা দিন দিন আমরা মুসল্লির সংখ্যা বাড়ের, আমরা আজকে প্রায় 10 হাজারের উপরে মুসল্লি হইছইন। আমরা প্রথম শুরু থেকে আমরা 3-4 হাজার, 5 হাজার এরকম প্রতি বছর মুসল্লির সংখ্যা বাড়ায়। আশা করি আগামী বছর আমরা ঈদুল আজহার আয়োজন আমরা আরও অনেক বড়। আমরা চিন্তা করলাম আমরা 10 হাজার নয়, 15 হাজারেরও বেশি মুসল্লি এক্সপেক্ট করলাম আমরা। আমরা আরও কিছু আইডিয়া আছে, আরও কিছু থিঙ্কিং আছে যেগুলো আমরা কাজে লাগাইয়া আমরা ঈদের জমাতটা আরও বড় করার বা কুরবানি ঈদ তো আরো যেটা হইছে না, ভাই, আগে জানা যায় তো মানুষে অ্যাডভান্স খোয়া যায়। জি, এক্স্যাক্টলি। কিন্তু রোজা ঈদ তো খোয়া যায় না, ওই লাগি মনে হয় একটু শর্টকামিং হয়ে যায়। জি, ইনো একটু সমস্যা হয়ে যায় ঈদ উল ফিতর, কারণ হইল কি যে হঠাৎ করে মানুষে মনে করেন যে হয়তো পরের দিন হইব বা আজকে হইব, প্রস্তুতি থাকে না। আর আগে ঈদুল আজহার এটা ভালো হয় যে আগ থাকি সবে প্রস্তুতি নেন যে প্ল্যান করেন যে অত তারিখ ঈদ, আমরা ঈদর জমাতো সব মিলিয়া মাইল এন্ড স্টেডিয়ামও যাইমু বা যে জায়গাত যাইবা প্ল্যান করেন। মোটামুটি ঈদুল আজহার জমাত বড় হওয়ার আশা করি আর কি। আচ্ছা। সবর কাছে আমি শুক্রিয়া আদায় করাম, আর সবরে আবার ঈদ মুবারক। ঈদ মুবারক। আপনি কইরা আমি নাশিদ শুনতাম। নাশিদ নিলে একটা। তা, ঠিক আছে, আমি দুই চাইর লাইন আমি দুই আর চাইর ছয় লাইন হয়ে যাবো ইনশাআল্লাহ। ওকে, তাইলে আমার মনে হয় যে কাজী নজরুল ইসলামর ফেমাস যেটা আমরা ওটাও কই। সিলেটর কেউ থাকলে আরো ভালো হোক। ওকে, ঠিক আছে। অমন রমজানের ওই রোজার শেষে এলো খুশির ঈদ। রমজানের ওই রোজার শেষে এলো খুশির ঈদ। তুই আপনাকে আজ দেবে দিন, তুই আসমানি তাগিদ দে, আপনারে তুই বিলিয়ে দে আসমানি তাগিদ। রমজানের ওই রোজার শেষে এলো খুশির ঈদ। আজ পড়বি রে তুই ঈদের নামাজ সেই সেই ঈদগাহে। যে ময়দানেতে গাজী মুসলিম হয়েছে শহীদ, যে ময়দানেতে গাজী মুসলিম হয়েছে শহীদ। রমজানের ওই রোজার শেষে এলো খুশির ঈদ, রমজানের ওই রোজার শেষে এলো খুশির ঈদ। আমি দেখলাম স্যার, সবে গুনগুনি কররাম না হাছা কইরাম? ঈদ মুবারক। জাযাকাল্লাহ খাইরান আপনারা সকলে, thank you, খুব সুন্দর। Thank you, thank you very much. Thank you. ইনশাআল্লাহ, খুব ভালো। ওকে, আসসালামু আলাইকুম।